ఉపేక్షించకండి. స్కూల్లో కాలేజీలో పరీక్షలు నిషేధం. పరీక్షలు రాయకండి, రాయనివ్వకండి. పరీక్షలు నిర్వహించేవారు చెల్లించక తప్పదు భారీ మూల్యం. ఎగ్జామ్స్ అంటే మాకు ద్వేషం. ఎగ్జామ్స్ పూట రోజు పొద్దుగాల 6 గంటలకు లేచి స్లిప్పులు రెడీ చేస్తాం. స్లిప్పుల్లో ఆన్సర్లు క్వశ్చన్ పేపర్లో వచ్చినప్పుడు మాకు ఎంతో సంతోషం. నాకు వచ్చిన ఆన్సర్ల కన్నా స్లిప్పులో ఆన్సర్లు రాయడం నాకు ఎంతో ఆనందంగా ఉంది. టీచర్ చూసినప్పుడు ఆన్సర్ రాసినట్టు యాక్టింగ్ చేయడం నాకు ఎంతో సంతోషం. క్లాసులో మా ఫ్రెండ్స్ అందరూ నా స్లిప్పే రాస్తుంటారు. మా క్లాస్కి లీడర్ నేనే. నాన్న శ్రీనివాస్, నీ పేపర్ ఇప్పుడు కలెక్ట్ చేస్తున్నాను. ఏం పేపర్ ఇది? ఇన్ విచ్ బ్యాటిల్ డిడ్ నెపోలియన్ డై? హిజ్ లాస్ట్ వన్. వావ్, ఏ ఆన్సర్ ఇది? వేర్ వాజ్ డిక్లరేషన్ ఆఫ్ ఇండిపెండెన్స్ సైన్డ్? ఆన్ ద బాటమ్ ఆఫ్ ద పేజ్. కనిపెట్టేశారా? రివర్ రవి ఫ్లోస్ ఇన్ విచ్ స్టేట్? లిక్విడ్ స్టేట్. అబ్బాబాబాబా, ఏం ఆన్సర్ ఇది? వాట్ ఈస్ ద మెయిన్ రీజన్ ఫర్ డైవర్స్? మ్యారేజ్. ఆహాహా, ఏం ఆన్సర్? వాట్ ఈస్ ద మెయిన్ రీజన్ ఫర్ ఎగ్జామ్స్? ఫెయిల్యూర్. ఆహాహా. వాట్ కెన్ యూ నెవర్ ఈట్ ఫర్ బ్రేక్ఫాస్ట్? లంచ్ అండ్ డిన్నర్. ఆహాహాహా, ఏం క్రియేటివిటీ రానిది. వాట్ ఎండెడ్ ఇన్ 1896? 1895. వాటి ఆన్సర్ సూపర్. ఇలాంటి ఉండాలిరా మన క్లాస్లో. చాలా బాగా రాసావు ఈ పేపరు. నెక్స్ట్ మ్యాథ్స్ పేపర్ చేద్దాం. ఫస్ట్ క్వశ్చన్. బాబ్ హ్యాస్ 36 candy bars. He is 29. What does he have now? Diabetes. బాబ్ హ్యాస్ డయాబెటీస్. అబ్బబ్బబ్బబ్బబ్బా, సూపర్ ఆన్సర్ ఇది. టు చేంజ్ సెంటీమీటర్స్ టు మీటర్స్. ఏంట్రా సార్ ఇది? టేక్ అవుట్ సెంటియా. అబ్బబ్బబ్బబ్బబ్బా, ఏ ఆన్సర్ సార్, బ్యూటిఫుల్. థర్డ్ క్వశ్చన్కి ఆన్సర్ ఏం రాసావురా? ఫైండ్ ఎక్స్ అంటే హియర్ ఇట్ ఈస్. అబ్బా, అక్కడ ఎక్స్ ఉందని భలే కనిపెట్టావురా. ఫోర్త్ క్వశ్చన్కి ఆన్సర్ ఏం రాసారా? 1/n sin x ఈక్వల్ టు క్వశ్చన్ మార్క్ అని ఇస్తే ఎన్ను లేపేసి 6 = 6. LHS = RHS. హెన్స్ ప్రూవ్డ్. వావ్. నాన్న శ్రీనివాస్, మేమిచ్చిన క్వశ్చన్లకి, నువ్వు రాసిన ఆన్సర్లకి, నీ ఎక్స్ట్రా క్రియేటివిటీకి నిన్ను ఫెయిల్ చేయడం జరిగింది. కాబట్టి అతి చిన్న ఏజ్లో సప్లీ ఎగ్జామ్ రాసుకో వెళ్ళి. ఇలా ఎగ్జామ్స్కి బలైన శ్రీనివాస్ కదా. నా పేరు సప్లీ శ్రీనివాస్. నేను ఒకే సంవత్సరంలో 4 సబ్జెక్టులు ఉంచాను. ఇప్పుడు నాకు సప్లీ ఎగ్జామ్స్ జరుగుతున్నాయి. బహుశా నేను ఈ ఎగ్జామ్స్ లైఫ్లో పాస్ అవ్వలేకపోవచ్చు. వాళ్ళ అమ్మగారు సుశీల ఏం మాట్లాడుతున్నారో విందాం. దేవుడు పైనే భారం వేశాం. శ్రీనివాస్ తన లవర్ కోసం ఏం చెప్తాడో విందాం. తన 2 గాజులు అమ్ముకోవాల్సి వచ్చింది. దురదృష్టం కొద్దీ సప్లీ శ్రీనివాస్ ని పాస్ చేయలేకపోయాం. అతని వయసు 18 ఏళ్లే. ఎగ్జామ్స్, వైవా, సప్లీ ఇవన్నీ ప్రాణాంతకం.